నమస్కారం ఎన్ఎస్టీవీ న్యూస్ కి స్వాగతం. నా పేరు సంధ్య. ముందుగా వార్తల్లోని ముఖ్యాంశాలు. ప్రభుత్వ పాఠశాలల్లో మధ్యాహ్నం భోజన పథకాన్ని మరింత నాణ్యతగా అందించేందుకు ప్రభుత్వం సన్నబియ్యం సరఫరా చేస్తోంది. సన్నబియ్యంతో వడ్డించే భోజనం నాణ్యంగా, రుచికరంగా ఉందని సంతమాగులూరు మండలం ఏల్చూరు గ్రామం విద్యార్థులు తెలిపారు. గత ప్రభుత్వంలో పాఠశాలల్లో భోజనం తినాలంటే తీవ్ర ఇబ్బందులు పడేవారమన్నారు. కూటమి ప్రభుత్వం తల్లికి వందనం, సన్నబియ్యంతో ఆహారం అందించడం సంతోషంగా ఉందని సంతమాగులూరు మార్కెట్ యార్డ్ చైర్మన్ శ్రీ తేలప్రోలు రమేష్ మరియు మండల టీడీపీ నాయకులు దొద్దెల్ల గాలయ్య తెలిపినారు.